가래도 없고 열도 없고 목도 안 부었는데도 마른 기침이 멈추지 않는 경험을 가끔씩 하게 된다. 이거 진짜 사람 미치게 만든다. 병원에 가서 지은 약을 먹어도 별짓을 다 해도 안 낫는 기침. 보통 바이러스성 폐렴은 묽은 가래와 마른 기침을 동반하고 세균성 폐렴은 노란 가래와 심한 기침을 동반하면서 38도 이상의 고열이 난다. 바이러스성 폐렴으로 인한 기침은 일반적인 감기약을 먹으면서 충분한 휴식을 취해주면 대부분 호전되고, 세균성 폐렴으로 인한 기침은 항생제와 해열제를 먹으면 대부분 호전된다. 하지만 나는 이 두 가지에 모두 해당이 안 됐다. 열도 가래도 없었고 목이 간질간질한 마른 기침이 3주 동안 계속 나왔다. 태어나서 처음 겪어본 극심한 스트레스를 받으면서 시작된 기침은 시간이 지나도 멈출 생각을 안 했다. 특이한 건 아침과 저녁 시간에는 비교적 괜찮았다는 점이다. 잘 때도 괜찮았다. 기침약, 항생제, 고용량 비타민 주사, 도라지 진액, 도라지 가루, 인산 죽염도 먹어보고 미지근한 물도 마셔보고 기침에 좋다는 478 호흡법도 며칠 동안 꾸준히 해봤다. 약 10년 전에 걸렸었던 신종플루 생각이 났다. 그때 태어나서 처음 이런 생각을 했었다. 기침하다가 죽을 수도 있겠다. 그 병원은 연차가 하나도 없었다. 마스크를 끼고 기침을 엄청나게 하면서 일을 했었다. 할머니들과 수화로 대화했었다. 핫팩 2개. 오케이? 3개. 노노. 엎져요. 엎드려요. 최근 3주 동안 그때와 비슷한 죽음의 공포를 느꼈다. 와, 이러다가 진짜 죽겠더라. 낫기 위해서 뭐라도 해야 했다. 순간 12년 전에 배웠던 지식 하나가 머리를 스쳐 지나갔다. 그것은 바로 한의학. 와, 지금 죽게 생겼는데 지금 양방 한 방이 중요해? 폐는 슬픔을 담당하는 장기라고 배웠었던 게 갑자기 생각난다. 나는 3주 전에 엄청난 슬픔에 빠졌었고 그 순간 폐의 기운이 갑자기 떨어졌으며 그로 인해 그때부터 시민성 기침 증상이 생겼다는 자체적 결론을 내렸다. 원래대로라면 폐를 담당하는 금기운을 살려주고 토기운과 수기운도 살려주면서 목기운과 화기운을 죽여줘야 하는데 다시 공부할 만한 기운조차 없었다. 수태음폐경락 중에 기침에 좋은 혈자리 4개만 빠르게 엄선했다. 열결혈, 공최혈, 중부혈, 폐의 모혈폐의 기운이 모이는 장소, 합곡혈. 이 4개가 기침 완화를 위해서 내가 고른 혈자리들이다. 이 4개의 혈자리들을 정성을 다해서 문질렀다. 합곡혈은 우리에게 익숙하지만 나머지 3개 혈자리들은 우리에게 생소하다. 정확하지 않아도 좋다. 혈자리 마사지는 2cm 정도까지 오차가 나도 어느 정도 효과가 있단다. 물론 정확한 곳을 자극하면 더 좋겠지만 혈자리의 혈수에 은 한글로 해석하면 구멍을 의미한다. 즉 모든 혈자리는 구멍에 위치한다. 실제로도 해부학적으로 보면 뼈 사이, 근육 틈, 힘줄과 힘줄 사이, 신경혈관이 지나가는 공간처럼 혈자리는 약간 들어간 곳에 많이 위치한다. 결과부터 얘기하자면 이 4개 혈자리를 하루에 20분 마사지, 왼쪽 10분, 오른쪽 10분, 2번만으로 50% 정도가 나았고 그 다음 날은 70% 정도가, 오늘은 90% 정도가 나았다. 3일 만에 90% 정도가 나았다. 오늘은 처음에 비해서 95% 정도가 나았다. 하루에 2번, 아침 20분, 왼쪽 10분, 오른쪽 10분, 저녁 20분 마사지만으로 말이다. 나는 효과가 정말 크다고 느꼈다. 진짜 신기하더라. 임상 3년 차 때 약 2년 정도를 한의학적인 치료 지식으로 치료하곤 했었는데 오랜만에 다시 공부하고 효과를 체험하게 되니 너무 재밌었다. 개인적인 경험으로 가래와 열이 없는 마른 기침에 도라지 가루보다 도라지 진액이 더 나았고 그보다 인산 죽염이 더 효과가 있었다. 근데 이 3가지보다 혈자리 마사지가 훨씬 더 나았다. 비용도 안 들고 효과도 엄청 빨랐다. 목을 많이 쓰는 직업을 갖고 계시거나 목에 가래가 자주 끼는 분들은 위 3가지를 검색해서 한번 드셔보시는 것도 좋을 것 같다. 나는 꽤 도움이 되었는데 사람마다 반응은 다를 수 있을 것 같다. 맛도 나쁘지 않더라. 양방적으로 해결이 안 될 때는 한방적으로도 접근해보자. 동서양의 화합이 얼마나 좋은가. 이로써 나는 임상 경험 지식이 하나 더 늘었다. 너무 신기하고 재미있는 경험이었다. 허준 만쇠이. 갑작스런 뇌졸중으로 인한 충격으로 인해 슬픔과 우울을 겪으면서 이유 모를 마른 기침을 겪고 있을 분들을 위해 이 영상을 만들어 봤습니다. 먼 곳부터
합곡혈, 열결혈, 공채혈이고 중부혈은 쇄골 밑에 위치한다. 정확한 위치는 유튜브에 잘 나와 있으니 찾아보시길 바란다. 오늘의 감사일기 3가지는 1. 엄청나게 힘들던 마음이 많이 괜찮아졌다. 이로써 나는 한층 더 단단해졌다. 2. 4개월 만에 간병 이모를 다시 만났다. 근황 토크를 신나게 많이 했다. 3. 고등학생 때 친구들과 주고받았었던 메일을 24년 만에 우연히 봤는데 너무 재밌었다. 그때의 기분이 생생하게 떠올랐다.